আমরা যদি সবাই, চট্টগ্রামের সবাই যদি মিলি, কুমিল্লা, ব্রাহ্মণবাড়িয়া, নোয়াখালী, ঠিক আছে, চাঁদপুর, ফেনী, লক্ষ্মীপুর, আমরা যদি সবাই যদি মিলি, চট্টগ্রাম বিভাগ, তোমরা যেভাবে সিলেটি, সব সিলেটি বলো, আমরা মিললে, আমরা যদি সবাই তোমাদের উপর দিয়ে হাইটা যাই, ঠিক আছে, বা প্রস্রাব করে দেই, মুইত্তা দেই, তোমরা সিলেট বাইসা যাবা, ঠিক আছে? তুমি ভাই বাইরে মুতো, আমরা কিন্তু ভাই বাইরে মুতি না, বুঝছো নি? এর লাগি আমি আপনারে রিটার্ন করি আবার কইরাম না ভাই, যেন আমিও আপনার বিভাগ মুতিয়া ভরাই দিমু, কারণ অত মুত ভাই আমরার ভিতরে নাই। সিলেট কিন্তু একটা বিভাগ, ঠিক আছে? সিলেট কিন্তু একটা জেলা না। ব্রাহ্মণবাড়িয়া, কুমিল্লা, নোয়াখালীর গুলো হলো জেলা, ঠিক আছে? সিলেটের যে তোমরা সুনামগঞ্জ, শ্রীমঙ্গল, হবিগঞ্জ সবাই মিল্লা সিলেট বলো, ঠিক আছে? সিলেট দাবি করো। ওয়েট ভাই, আমরা কিতার লাগি সবাইরে সিলেটি পরিচয় দেই জানোনি নি? কারণ আমরা সিলেট বিভাগর মাঝে প্রতিটা জেলা, মানে সিলেট বিভাগর যতটা জেলা আছে, আমরা সবাই সবার নিজরে ভাই মনে করি, আপন ভাই মনে করি, আপন বইন মনে করি। আমরার মাঝে যেন একতাবোধ আছে, আমরার যেন মায়া, টান, ভালোবাসা যে আছে, ইটা অইলো গিয়া এর প্রমাণ। আপনার মাথাত যদি একটু কমন সেন্স থাকতো, তাইলে আপনে বুঝতে পারতা যেন কিতার লাগি আমরা সিলেট বিভাগর সব মাইনষে আমরা নিজরে সিলেটি পরিচয় দেই। ওটা অইলো গিয়া মূল কারণ আসলে। আপনে হয়তো বা বুঝছইন না বা বুঝইন না বা বুঝইন একটু কম, এর লাগি উল্টা পাল্টা মাতরা। আমরা হলো চট্টগ্রাম বিভাগ, ঠিক আছে? আমাদের ডিভিশন হলো চট্টগ্রাম। আমরা যদি সবাই, চট্টগ্রামের সবাই যদি মিলি, কুমিল্লা, ব্রাহ্মণবাড়িয়া, নোয়াখালী, ঠিক আছে, চাঁদপুর, ফেনী, লক্ষ্মীপুর, আমরা যদি সবাই যদি মিলি, চট্টগ্রাম বিভাগ, তোমরা যেভাবে সিলেটি, সব সিলেটি বলো। ওটাও তো ভাই তোমার তানোর মেইন অক্ষমতা, বুঝছো নি? কারণটা লাগি তুমি তাইন এক বিভাগো থাকো, কিন্তু কেউরুর লগে কেউরুর কোনো মিল নাই, মায়া নাই, মহাব্বত নাই। এর লাগি তো তুমি তাইন সবাই সবার এক বিভাগর নাম কইতে পারো না যে আমরা চিটাগাঙ্গিয়া, কারণ তুমি তাইন তোমার তানোর নিজর ভিতরের মাঝে কোনো মিল নাই, মায়া মহাব্বত নাই। যদি থাকতো, তাইলে আমরার লাখান, আমরা যাতে পুরা বিভাগর মাইনষে যাতে কই যে আমরা উঠিয়া যে আমরা সব সিলেটি, তখন আপনারাও কইতে পারতা হয়তো বা আমরা চিটাগাঙ্গা বা আমরা চট্টগ্রামের মানুষ, এরকম আপনারা কইতে পারতা। বাট আপনারার মাঝে এই মূল মহব্বতটা নাই। তো এই ভিডিওর মাধ্যমে আপনে নিজরে প্রমাণ করলা যে আপনারার মাঝে মিল মহব্বত নাই আর আমরার মাঝে আছে, যে একটা প্রমাণ অইলাম গিয়া আমরা নিজে, কারণ আমরা সবাই সিলেটি। আর ভাই, আমরারে দেখিয়া শিখো, বুঝছো নি? আমরার মাঝে কিলান মিল মহব্বত আছে। আমরা আসলে কেউ কেউরে মানে যে আমরা ও জেলার, ও জেলার একটা পরিচয় দেই না, আমরার একটাউ পরিচয়, আমরা সিলেটি। আমরা মিললে, আমরা যদি সবাই তোমাদের উপর দিয়ে হাইটা যাই, ঠিক আছে, বা প্রস্রাব করে দেই, মুইত্তা দেই, তোমরা সিলেট বাইসা যাবা, ঠিক আছে? বাংলাদেশের কোথাও তোমাদের নাম থাকবে না, বাংলাদেশের মানচিত্র কোথাও সিলেটের নাম থাকবে না, ঠিক আছে? আমরা যদি সবাই মিল্লা যাই, ঠিক আছে? আচ্ছা ভাই, মুতিয়া ভরাই দিতায় নি? তোমার শরীরে অত মুত, অত মুত, কোন বায়দি আর কোন বায়দি বার অয় ভাই? ও sorry, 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 একটা জিনিস আমি আসলে ভুল করি দিছি। আমরা তো ভাত, মাংস, বিরিয়ানি টিরিয়ানি খাইয়া বড় অইছি। আর ভাই, তুমি তো পানি খাইয়া বড় অইছো। এখন পানি খাইয়া যেহেতু বড় অইছো, সেহেতু ভিতরে থাকি মুত ছাড়া তো ভাই আর কিছু বারানির কিছু নাইও। সো মুতটা বারানি আসলে কমন জিনিস। আপনে মুতিয়াও ভরাইতা পারবা, আর কিচ্ছু আপনার দ্বারা অইতো না। আর গু তো আর আপনার বার অইতো না, কারণ আপনে খাইন কিতা ভাই? আপনে খাইন অইলা গিয়া পানি, পানির লগে তো গুর কোনো কানেকশনও নাই। সো আপনে পেশাব করিয়াও ভরাইবা, এটা আমরা বুঝতে পারছি। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছেন বালা। আলহামদুলিল্লাহ, আমিও মোটামুটি বালা আছি। তবে আপনারা ভিডিওর স্টার্টিংও যে ভিডিওর একটা ছোট্ট ক্লিপ দেখছেন, আজকে আমার এই ক্লিপটা দেখার পরে আমার মাথা উতা হ্যাং অই গেছে। আসলে আমি তানরে লইয়া ভিডিও করতাম চাইছি না, বাট যেহেতু সিলেটি, শরীলর রক্তর মাঝে সিলেটি মিশাইল আছে, সিলেট লইয়া একজন মাইনষে মাতছইন না। আর আমি যদি না মাতি, তে তো কোনো সময় অইতো না। সো আজকের ভিডিওটা পুরা ওরকম টপিক লইয়া বা ও মানুষটার উপরে, আমরার সিলেটে যে তাইন গালাগালি করছইন, এর একটা রিটার্ন জবাব আমি দেওয়ার লাগি আইছি। সো আশা করা যায় পুরা ভিডিওটা এনজয় করবা আর পুরা ভিডিওটা দেখবা, আর পয়লা থাকি লাস্ট পর্যন্ত দয়া করি দেখবা, কারণ আজকের ভিডিওত আমরার সিলেট সম্পর্কে মানে আমার দ্বারা আমি যতটুকু কইতে পারি আর কি, আমার সিলেটর পক্ষে আমি ততটুকু কওয়ার ট্রাই করমু। সো যারা যারা সিলেটি আছইন, ভিডিও পুরাটা দেখবা, আর অবশ্যই অবশ্যই এখন আগে লাইক মারি দেউক্কা, পরে পুরা ভিডিওটা দেখবা। আর বালা লাগলে অবশ্যই কমেন্ট করবা, আর আপনে ফেসবুকও শেয়ার করবা অবশ্যই, কারণ ফেসবুকর মাধ্যমে কুমিল্লার ও ভাইর কাছে যাতে পৌঁছয় আমার ভিডিওটা, আর কিচ্ছু আমি চাই না। তো যাই হোক ভাই, আপনে কিতা কইছলা? আপনে কইছলা যে আমরা অনলাইনে থাকতে পারতাম না। আমগোর সাথে লাগ দেবা, ঠিক আছে? অনলাইনে কোনো নাম গন্ধ থাকবো না, ঠিক আছে? ভাই, অনলাইন ইখান কিতা তোমার বাপর না, মানে তোমার বিভাগর বা তোমার জেলার বাপর? ভাই, অনলাইন ইখান তোমার তানোর কেউরর নায়, মানে আমরা বাংলাদেশর কেউরর নায়, যেন তুমি আমার অনলাইনো লাগালাগি করতায় আর আমরারে অনলাইন থাকি উড়াই দিতায়। অনলাইনে মারামারি করিয়া কিতা অইতো ভাই? অনলাইন মারামারির কোনো জায়গা নাই। মারামারি করতে অইলে আপনারা মাঠো নামতে অইবো। আর আপনারা অবশ্যই অবশ্যই একটা অভ্যাস আছে, কারণ আমরা দেখি প্রতিটা নিউজর হেডলাইনো দেখা যায় অমুক জাগাত, অমুক জেলাত সংঘর্ষ, ও করোনার সময় সংঘর্ষ, বড় বড় সংঘর্ষ অয় আপনারার ইতাত। তো যাই হোক, ইতা কইয়া আমি আপনে একজনর কারণে যে আপনার জেলা, আপনার বিভাগরে আমি ছোট করতাম, এরকম মন মানসিকতা আমার নাই, যদিও বা আপনার থাকে। তো যাই হোক, এখন হুনো ভাই, আমরা সিলেটি আসলে কিতা? 360 আউলিয়ার পুণ্যভূমি আমরার সিলেট কতটুকু পবিত্র, এটা পুরা বিশ্বর জানা আছে ভাই। আর ও শাহজালাল আর ও শাহপরান ভাই, বিশ্বাস করুক্কা ভাই, প্রতি বৃহস্পতিবার আর শুক্রবার আমার বাসার কান্দাত অইলো গি শাহপরান। প্রতি বৃহস্পতিবার আর শুক্রবার আমি রাস্তা বায়দি বারইয়া যাইতে পারি না আপনারার লাগিয়া। আপনারা ও সিলেট আইন, অতবার যখন সিলেট, তে কেনে আপনারার ই পবিত্র মাটিত আইয়া, মানে, আপনারা আইতে অইবো কিতার লাগি, কোন কারণে? অতবার যখন আমরার সিলেট। আর আবার দূরই বইয়া বইয়া, বিদেশ বইয়া বইয়া লম্বা লম্বা মাতবায়। আরো দুই একজনে মাতছিলা কিন্তু, আরো দুই একজনে মাতছিলা, অবশ্যই, অবশ্যই আপনে একটু অতীত চেক করি আইন জানি, আরো দুই একজনে মাতছিলা সিলেট লইয়া, এখন তাইন যেন বন্ধ অই গেছইন, স্টপ অই গেছইন, পুরা স্টপ, ভিডিও নাই তান। সো আপনে স্টপ অইতে লেট অইতো না আসলে। তো বালা বালা কইরাম, রেসপেক্ট দিয়া, সম্মান দিয়াও মাতরাম। তো যাই হোক, পয়লা তো কইলাম আমরার 360 আউলিয়ার পুণ্যভূমি আমরার সিলেট। আস্তে আস্তে আমি কয়েকটা জিনিস কইমু, কয়েকটা, মাত্র কয়েকটা জিনিস, যেগুলা মানে ওগুলাও যথেষ্ট, আপনারে রিটার্ন করার লাগি ওগুলাও যথেষ্ট। তারপরে হিন্দু ধর্মর শ্রী চৈতন্য, যে তারার শ্রী চৈতন্য মহাপ্রভু, তানর বাড়ি অইলো গিয়া আমরার সিলেটর গোলাপগঞ্জ থানাত। আর এই মন্দিরও, মানে তানর বাড়ির যে একটা মন্দির আছে, এই মন্দিরও মার্চ মাসও, আমরার মার্চ মাসও যদি দেখইন আপনে, ইন্ডিয়া থাকি পর্যন্ত মানুষ আইন আমরার সিলেট ও জায়গায়, মানে ও মন্দিরটার লাগি, ও জায়গাটা ভিজিট করার লাগি। আর আপনে দেখইন আমরার সিলেট কিতা আছে, সিলেট কিতা, ওয়েট। আর সিলেট তো গুণী মানুষর তো ভাই অভাব নাই, কওয়াত লাগলে শেষ অইতো না। বঙ্গবীর উসমানী, সাবেক শিক্ষামন্ত্রী, সাবেক অর্থমন্ত্রী, বর্তমান পররাষ্ট্রমন্ত্রী সহ আর অনেক আছইন, যা আমি ছোট মানুষর আমার হয়তো জানার কোনো ক্ষমতা নাই। আরো বহুত মানুষ আছইন, আছলা, ভবিষ্যতে অইবা, হয়তো এগুলা আমার ধারণা নাই বা আমার জানা নাই, সো সবর নাম কইরাম না। ইভেন আমরার যে মুভি চলচ্চিত্র মানে সর্বকালের সেরা একজন নায়ক সালমান শাহ, যার বাড়ি, যে বড় অইছইন আমরার সিলেট শহর। আসলে অত জ্ঞানী গুণী মানুষ আছইন যারার নাম কইতে অইলে আমার এই ভিডিওটা একটা মুভির থাকি বড় অইযিবো এই ভিডিওর ক্লিপগুলা। সো ওই সময় আপনারাও দেখতা না পুরা, এর লাগি পুরাটা কইরাম না। আচ্ছা ভাই, সকালে উঠিয়া যেন চাটা যেন খাও, মানে যে চা খাইয়া ঘুমটা ভাঙ্গে, ঘুমটা যায় চউখ থাকি, ই চাটা আয় কই থাকি, ই চার রাজ্যটা কই জানো নি? ই চার রাজ্যটা অইলো গি আমরার সিলেট। এই সিলেট থাকিয়া চা যায়। আর আরেকটা কথা, ইটা অবশ্যই না কইলেও না, ইটা আমার কলিজাত লাগে। আমার বাসার কান্দাত থাকি গ্যাস ফিল্ড থাকিয়া, যে জাগাত গ্যাস উৎপন্ন অয়, সারা বাংলাদেশর মানষে পায়, আপনারারে দেওয়া অয়। আর আমরা কান্দাত বইয়া, আমরা কাছে থাকিয়া খালি ত্যাগ করিয়া যাইরাম, ত্যাগ করিয়া যাইরাম। আমরার বাসাত নিজে আমি সিলিন্ডার ইউজ করি, কিন্তু আমার বাসার কান্দাত কিন্তু গ্যাস ফিল্ড যেন থাকি গ্যাস উৎপন্ন অয়, কিন্তু আমরা আপনারারে দিয়াও যাইরাম, আমরা আপনারারে দিয়াও যাইরাম। আর আপনারা বিনিময়ে আমরারে কিতা দিরা? সিলেট ভাত। আচ্ছা, ওয়েট। আর ভাই, তুমি কইরায় কিতা? মুতিয়া মানচিত্র থাকি আমরারে হরাই লিতায়। ভাই, আমরা মানচিত্র বানাই। এখন কইবায় যে কিলান? ভাইরে, এক সময় ব্রিটিশরা পুরা বাংলাদেশ সহ অন্যান্য দেশ অকল শাসন করছে। আর এখন এই মুহূর্তে আমরা সিলেটিরা ব্রিটিশ অকলরে শাসন করি। এখন আপনে কইবায় কিলান? ভাই, আপনে হয়তো জানইন না যে সিলেট অইলো গি সেকেন্ড লন্ডন, যে জাগার ম্যাক্সিমাম বেশিরভাগ মানুষ লন্ডন থাকইন। লন্ডন বড় বড় পদ অকলো, যেমন parliament, MP, minister, commissioner, কুন জাগাত সিলেটি মানুষ নাই ভাই, কুন জাগাত নাই? আমরা ভাই, আমরা অউ সিলেটি যারা ব্রিটিশরে শাসন কররাম, আর ভবিষ্যতে আরো করমু। আর রেমিটেন্স তো বাদও দিলাম ভাই, আপনে আমার মুখ থাকি হুনা লাগতো না, বাংলাদেশর মুখ থাকি হুনউক্কা, আপনে গুগলো সার্চ করউক্কা, আপনে আপনার আব্বারে, চাচারে, বাবারে যে আছইন জিকার করউক্কা যেন রেমিটেন্সর দিক দিয়া কুন জেলার মানষর রেমিটেন্স সব থাকি বেশি, আর কারা রেমিটেন্স যোদ্ধা অরিজিনালি। আমি সব রেমিটেন্স যোদ্ধারে সম্মান করি, পুরা বাংলাদেশর সব রেমিটেন্স যোদ্ধারে আমি সম্মান করি, সবাই কষ্ট কররা, টেকা ইনকাম কররা। বাট ভাই, তুমি যেরকম আমরার ইগোত ধরাইয়া মাতরায়, কিছু কিছু কথা আসলে না কইলেও অয় না। সো রেমিটেন্সর ক্ষেত্রে আমরা সিলেটিরা সব থাকি আগুয়াই, যে বাংলাদেশো আমরা রেমিটেন্সর টেকা বেশি পাঠাই। আর যে দালান বাড়িত বইয়া রাতকে ঘুমাও আর নবাবি মাত মাতো আইয়া লাইভর মাঝে, এই দালান বাড়ির যে পাত্তর যে আছে, এই পাত্তর কই থাকি যায় রে ভাই? এই পাত্তর আমরার সিলেট, জাফলং, এই সেই অনেক জাগা থাকি যায়, মানে ম্যাক্সিমাম পাত্তর যায় অইলো গি আমরার সিলেট থাকি ভাই। আর তুমি অউ ঘরর ভিতরে বইয়া তুমি কিতা আমরারে থ্রেট দেও, মুতিয়া ডুবাই দিবায়? মানে ফ্যামিলি চ্যানেল কইলা অনে, এবার হকলতা রাখি দিলা অনে, কিলান মুতো দেখলাম অনে আমিও। ইউকে ডাক্তার অকলে যে প্রেসক্রিপশন লেখে না, মানে খালি প্রেসক্রিপশনর কথা কই, আর অনেক কিছু তো আমারও জানা আছে ভাই। অউ জাগাত সিলেটির লাগি আলাদা মার্কর অপশন আছে, মানে তারা বুঝে যেন বাংলাদেশ মানে সিলেট, মানে তারার কাছে, ব্রিটিশর কাছে একটা ধারণা অই গেছে বাংলাদেশ মানে সিলেটি। আর তুমি অউ সিলেটি লইয়া মাতো, হায় রে ভাই, তুমার অভিজ্ঞতা ধারণা কিতা আছে সিলেট সম্পর্কে? ভাইরে, যেলান যেলান মাতরায়, আমরা ভাই টেকার বিছনাত ঘুমাই ভাই, টেকা কি জিনিস, ডলার কি জিনিস, আমরা সিলেটিরা সারা বাংলাদেশর প্রতিটা জেলার মানষর কাছ থাকি বেশি আমরা জানি যে ডলার কি জিনিস। আমরার ভাই যদি আপনে সহায়তা দেখইন, একজন যদি লন্ডন থাকইন, বিশেষ করি একটা পার্সন যদি কেউর ফ্যামিলি লন্ডন থাকইন, তানর ফ্যামিলি সহ আত্মীয় স্বজন, গরিব যারা আছইন, সবাই টেকা দিবা, সবাইরে হেল্প করবা। অসহায় সব মানুষরে খুঁজবা, খুঁজিয়া তার ফ্যামিলি চালাইবা, ফ্যামিলির যা টেকা লাগে তা টেকা দিবা। আর আপনে কিতা মাতইন ভাই, মানে আমরা সিলেটি কিচ্ছু নায়, সিলেট কিতা আপনে মুতিয়া ভরাই দিবা? হায় রে হায়, অত মুত, অত প্রেশারর মুত আইলো কুন থাকি? আর আসলে গালিগালাজ আসলে আমরার মাঝে নাই, কারণ আমরা অইলাম কি সভ্য জাতি, সভ্য মানুষ। আর আপনারা তো অবশ্যই কিতা কইতাম, আপনারাও সভ্য, বাট কিছু কিছু আছইন অসভ্য, যারা লকডাউনর মাঝে বিশাল দ্বন্দ্ব, মানে বাঁশ লইয়া অউ বন্দ থাকি হউ বন্দ অইয়া দুম বাড়াবাড়ি চলে। ইটা আপনারার চলে লকডাউনর মাঝে, বাদ তো আমরা, আপনারা ভালা। আর আমি ভাই আপনার লাখান অসভ্য নায় যে আমি গালাগালি করতাম। আপনার লগে হয়তো বা সিলেটর দুই একজন মানুষ বা সিলেটর কুনু একটা পার্সনর কাছ থাকি হয়তো বা আপনে কষ্ট পাইছইন, যার কারণে একটা মানুষ আর দুইটা মানুষর কারণে যে আপনে একটা জেলা লইয়া, একটা জেলার মানুষ লইয়া মাতিলিবা, ইটা আসলে কুনুভাবেও মানিয়া নেওয়া যায় না। জাস্ট একটা কথা কইরাম যে আপনে যে সিলেট লইয়া মাতছইন, ই সিলেট যেটা আছে, ইটা পুরা বাংলাদেশ নায়। আপনারা, আপনে, আপনার ফ্যামিলির কেউ না কেউ, আপনারার যখন হলিডে অইছে, যখন বন্ধ অইছে, ভাই সিলেট আইছইন। সিলেট ছাড়া বাংলাদেশর অপরূপ সৌন্দর্যের জাগা কুন জাগা আছে? জাফলং, মাধবকুণ্ড, রাতারগুল, তার বাদে অইলো গিয়া সাদা পাথর, মানে জাগা, মানে অপরূপ সৌন্দর্যর যে একটা লীলাভূমি আছে না নি, ইটা পুরা বাংলাদেশর মাঝে ভাই সিলেটর আছে। আর তুমি কিতা কও সিলেট বাদ? সিলেট যদি বাদ অয় ভাই, তে তুমার ফ্যামিলির মানুষ কেনে সিলেট ঘুরাতাইন? সিলেট তো বাদ, সিলেট কেনে ঘুরাতাইন? আমি ভাই আপনার লাখান অত অসভ্য নায় যে আমি গালিগালাজ করতাম। আপনার লগে হয়তো বা সিলেটর দুই একটা মানুষ বা একটা মানুষর কাছে আপনে কষ্ট পাইছইন, যার কারণে আপনে পুরা একটা জেলারে গাইল্লাইয়া বা জেলা লইয়া অতটুকু মাততা, ইটা আসলে আপনার উচিত অইছে না। আর সবতার পরে অখান কইমু, এর আগেও দুই একজনে সিলেট লইয়া মাতছিলা, আর এর বিনিময়ে তান তানরটা বিনিময়ে তাইন পাইলিছইন, হয়তো তান তানরে আপনে নক করলে হয়তো আপনেও বন্ধ করি দিতে পারইন এরকম ভিডিও করা। আর আপনে ইয়া দয়া করিয়া, আমি চাই না প্রশাসনর কাছে বিচার দিতাম, এই সেই ফাঁসি অইতো, ইতা কিচ্ছু চাই না। জাস্ট আপনে ইয়া সরি কউক্কা, আপনার ভুলটা স্বীকার করিলউক্কা, that's it. আপনারে লইয়া আমি মাতার কুনু ইচ্ছাও আছে না, কারণ আপনার মতো মানুষরে লইয়া মাতার আমার কুনু সময়ও নাই, টাইমও নাই। জাস্ট আমার ইগোত লাগছে, কজ আমি সিলেটি মানুষ, আমি সিলেটি ফুয়া, একটা সিলেটি ফুয়া অইয়া যদি আমি যদি রিটার্ন উত্তর না দিতে পারি, আমার রক্ত মানে আগুন ধরি দিছে শরীলর মাঝে, সিরিয়াসলি, যে আমি যদি রিপ্লাই না দেই, অইতো না। আমি এই 3-4 দিন থাকি আমি চিন্তা করলাম ভিডিও করতাম না, করতাম না, করতাম না, করতাম না, আর পারছি না, নিজর লগে পারছি না, যার কারণে ভিডিওটা করতে বাধ্য অইছি। আর অকটাও কইমু যেন আপনে যদি আমার ই ভিডিওটা দেখিয়া থাকইন, ই ভিডিওটা যদি দেখিয়া থাকইন, আপনে আমার মুখর ভাষা, আমার মাত হুনা বাদে আপনে বুঝতা পারবা যে আমরা সিলেটি মানুষ কুন জাতি, আর আমরার বিহেভিয়ার, আমরার ব্যবহারটা কিলান। হয়তো বা এর থাকি আপনারা একটু অইলেও শিক্ষা পাইবা। আর আরেকটা কথা কইরাম, আমার ই ভিডিওর মাঝে আমি কুনু জেলার মানুষরে তুচ্ছ করি মাতছি না। আপনে যে জেলার অউক, আপনে দেখাইছইন আপনে চট্টগ্রাম বিভাগর, ভাই চট্টগ্রাম একটা সেরা জাগা, একটা মানে আমরার বাংলাদেশর যতটা বাইরে থাকি প্রোডাক্ট জিনিস সবতা অইলো গিয়া জাহাজে, চট্টগ্রাম মোস্ট ইম্পর্টেন্ট একটা জাগা। আমি I love Chittagong, আমি কক্সবাজার যাইতে ভালা পাই, দুই তিনবার গেছি, আরো যাইমু, ভবিষ্যতে আরো যাইমু, যতবার ইচ্ছা যতবার চেষ্টা করমু যাওয়ার, কারণ আমার মানে মোস্ট একটা favourite place. So আপনার একজনর লাগি যেন আমি আপনার জেলারে, আপনার বিভাগরে আমি বাদ কইমু, এরকম মানুষ আমি নায়। সো অকটাউ কইরাম, ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর অবশ্যই অবশ্যই নিজর ভুলটা একটু আপনে শুধরাইয়া নেউক্কা গিয়া সময় থাকতে। আর আপনার লই আমি আর জীবনে মাততাম চাইরাম না, আর হয়তো বা ভবিষ্যতে এই ভিডিও আমার চ্যানেল থাকি আমি ডিলিট দিতে পারি, কজ আমি চাই না এরকম টপিক লইয়া ভিডিও আমার চ্যানেলো থাকউক। জাস্ট এখন আমি একটা ভিডিও কররাম জাস্ট আপনার উপরে একটু প্রেশার ক্রিয়েট করার লাগি, আপনে আপনার ভুলটা বুঝিয়া আপনে একটা লাইভ করিয়া আপনে ক্ষমা চাইলউক্কা সবর কাছে, কারণ ভবিষ্যতে জীবনে একদিন অইলেও আপনে সিলেট আইতে অইবো। যারার ভিতরে বুদ্ধি আছে, বুঝইন সবতা, তারার লাগি আসলে ইশারাও কাফি। তো যাই হোক, আজকের ভিডিওটা অতটুকু, জানি না ভালা অইছে কি বাদ অইছে, কইতে পাররাম না। ট্রাই করছি ভালা করার, আর আসলে আজকে ভালা করার কিচ্ছু নাই, আজকে খালি একটু কথা কইলাম একজন ভাইরে লইয়া। সো ভাই, আপনেও ভালা থাকবা, আর সব ভালা থাকবা। যারা যারা ভিডিওটা দেখবা, অবশ্যই like, comment, share করবা, আর জনিস ব্লগর লগে থাকবা, ইভেন নুরুল আমিন জনির লগে থাকবা তো থাকবা, সিলেটর সহ পুরা বাংলাদেশর প্রতিটা জাগার মানুষরে সাপোর্ট করবা, প্রতিটা জাগার ইউটিউবাররে সাপোর্ট করবা। আর বিদেশ যদি কেউ থাকইন, আমার বিদেশর সিলেটি লন্ডনি ভাই অকল যারা যারা দেখরা আমার ভিডিওটা বা আমেরিকানি, তারার কাছে যদি কুনু কুমিল্লা, চট্টগ্রাম বা যেসান মানুষ অউক ভাই, আপনারার তাকে বেস্ট রেসপেক্ট দিবা, সম্মান দিবা, কুনু সময় গালাগালি বা অন্য চউখে দেখবা না ভাই। একজনর লাগি সব বাদ অইতে পারে না, তো তারারে রেসপেক্ট করবা, সম্মান করবা, বন্ধু সুলভ আচরণ করবা। আর অতটুকু আমার কওয়া, আমি ছোট মানুষ, অনেক কিছু ভুল অইতে পারে, আবার অনেক জিনিস মিস আছে জানি, কারণ সিলেট সম্পর্কে কওয়াত লাগলে আমার ই যোগ্যতা অইছে না সিলেট সম্পর্কে মাতার। তো যাই হোক, সব ভালা থাকবা, সুস্থ থাকবা, আর ই করোনার সময় সব বাসাত থাকবা। তো যাই হোক, দেখা অইবো নেক্সট কুনু টপিক ভিডিওত অথবা নেক্সট কুনু প্রাঙ্ক কলো, ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।